హలో అండి. నమస్తే. నా పేరు అను. వెల్కమ్ టు మై ఛానల్ నేచర్ గార్డెనర్. మీలో ఎవరైనా మన ఛానల్‌కి ఫస్ట్ టైమ్ వచ్చుంటే ప్లీజ్ సబ్స్క్రైబ్ చేసుకోండి. సబ్స్క్రైబ్ చేసుకున్న పక్కనే ఉన్న బెల్ ఐకాన్ ప్రెస్ చేయండి. అప్పుడు నేను పెట్టిన వీడియోలు ముందుగా మీరే చూడొచ్చు. మన మన ఛానల్‌లో మంచి మంచి వీడియోస్ అన్నీ ఉంటాయండి. లో కాస్ట్‌లో అలాగే తక్కువ ప్లేస్‌లో ఎలా మొక్కలు పెంచుకోవాలనేది మన గార్డెన్‌లో మంచి మంచి వీడియోలు ఉన్నాయండి మన ఛానల్‌లో. తప్పకుండా చూడండి. ఈరోజైతే మా గార్డెన్‌లో ఉన్న పచ్చిమిర్చి మొక్క చూపిస్తానండి. ఈ పచ్చిమిర్చి మొక్క బాగా పూతతో ఉందని చెప్పేసి, ఇది కాయలు సైజ్ అది పెరగడానికని నేను ఒక లిక్విడ్ అనేది ఇచ్చి చూపించాను కదండీ! చౌహాన్ మెథడ్‌లో చేసిన ఎగ్‌షెల్స్ వెనిగర్‌తో చేసిన లిక్విడ్ అనేది మనం వేసాం కదా! ఆ వేసిన తర్వాత కాయలు సైజ్ చూసారా బానే పెరిగినాయండి. మామూలుగానే ఈ మిర్చి మొక్క అండ్ కొంచెం చిన్నగానే ఉంటాయండి కాయలు. మరి పెద్ద సైజ్ కాదు. చూసారు కదా! ఈ మాత్రం సైజు ఉంటాయి. ఈ మాత్రం సైజ్ అయిన తర్వాత ఇవి పండిపోతున్నాయండి. కాయలు ఇంకా సైజు పెరగకుండా పండిపోతున్నాయి. అంటే మొక్క వేసిన కాడ నుంచి అదే సైజులో ఉన్నాయండి కాయలు. ఇంకా సైజు పెరుగుద్దని ఉంచితే పండిపోతున్నాయన్నమాట. అందుకని చెప్పేసి ఈరోజు ఆ మిర్చి అనేది మనం కోసేసుకుందాం. చూసారు కదండీ! చాలా ఉన్నాయండి. చెట్టు నిండా కాయలైతే చాలా ఉన్నాయి. నేనైతే సమ్మర్‌లో బాగా పెద్దగా మొక్కొచ్చేసింది. బాగా పూతొచ్చేసింది గానీ, సమ్మర్‌లో మాత్రం పూత నిలవలేదండి. ఆ టైంలో నేనేం చేశానంటే కొన్ని కొమ్మలనేవి తీసేసానండి. అంటే మొక్క చాలా పెద్దగా వచ్చేసింది మొక్క. అవంతా కొన్ని కొమ్మలన్నీ తీసేసిన తర్వాత మనం కొంచెం వర్షాలు స్టార్ట్ అయిన తర్వాత చక్కగా పూత నిలవడం కాయలు కాయడం అనేది జరుగుతుంది. అలాగే మన ఆ పూత నిలవడానికి ఏమేమి ఇవ్వాలనేది కూడా చాలా వీడియోలో అయితే చూపించానండి నేను మీకు. అలాగే ఆ పూత నిలిచేటందుకు మనం ఇచ్చిన ఎగ్ వెనిగర్ అనేది బాగా పనిచేసిందండి. అందుకని కాయల సైజ్ అయితే పెరిగిపోయి, అలాగే ఒకవేళ మీరు ఈ ఎగ్ చేసుకోలేకపోతే గనక మీరు పుల్లటి మజ్జిగ అనేది స్ప్రే చేయండి. అంటే బయట పెట్టి పులిసిన మజ్జిగ అండి, ఫ్రిడ్జ్‌లోది కాదు. బయట పులిచిన మీరు మజ్జిగని పలచగా చేసేసుకొని మీరు ఒక వాటర్ బాటిల్‌లో వేసేసి స్ప్రే చేసేసారంటే మీకు పూత నిలుస్తుంది. ఒకవేళ ఆకుముడత తెగులు వస్తది కదా ఎక్కువగా పచ్చిమిర్చి మొక్కలకి. ఆకుముడత ఉంటే గనక అది పోతుంది. మీకు పూత నిలుస్తుంది. మిల్లీ బగ్స్ లాంటివి ఏమైనా ఉన్నా పోతుంది. చక్కగా మనకి మొక్క బాగా హెల్తీగా పెరిగి మనకి మంచి చక్కగా కాపు అనేది వస్తుందండి. తప్పకుండా ట్రై చేయండి. ఇప్పుడు ఈ చెట్టుకున్న కాయలన్నీ మనం కోసేసుకుందామండి. చూపించాను కదా! అలా పండిపోతున్నాయండి కాయలు. అందుకని చెప్పేసి నేను హార్వెస్ట్ చేసేస్తున్నాను. ఇవి ఆకుల్లాగా కలిసిపోయి ఆకులు అలాగే ఉన్నాయి. కాయలు అలాగే ఉండడం వల్ల మనకి తెలీదండి పచ్చిమిర్చి అనేది. కలిసిపోతూ ఉంటాయి. చూసారు కదండీ! ఇలా చెక్ చేసుకొని మనం కోసుకుంటూ ఉండాలి. లేదంటే అలా పండిపోతూ ఉంటాయి కాయలనేవి. ఇప్పుడు ఉన్న ఈ కాయలైతే మనం కోసేసుకుందాం. కోసిన తర్వాత చూపిస్తానండి ఎన్ని కాయలొచ్చిందనేది. అలాగే వాటర్ బాటిల్‌లో కూడా ఒక పచ్చిమిర్చి ఉందండి. ఆ పచ్చిమిర్చి కూడా కోసుకుందాం మనం. ఇంతకుముందు చూపించాను కదా! వాటర్ బాటిల్‌లో పచ్చిమిర్చి అలాగే క్యాప్సికమ్ అలాగే చాలా మొక్కలండి వాటర్ బాటిల్‌లో. మనం రెగ్యులర్‌గా ఫాలో అయ్యేవాళ్ళు అందరికీ తెలుస్తుంది వాటర్ బాటిల్‌లో నేను ఏమేమి మొక్కలు పెంచాననేది. ఇది చూసారు కదా! ఇది మాత్రం సైజు పెద్దదే అవుతాయండి కాయలు. కానీ ఇప్పుడు చిన్నగా ఉండగానే ఇవి కూడా పండాయని చెప్పి కోసేస్తున్నాను నేను గానీ మామూలుగా అయితే ఈ మొక్కయితే సైజ్ చాలా బావుంటదండి. మరి వాటర్ బాటిల్‌లో పచ్చిమిర్చి అని చెప్పి వీడియోలు ఉంటాయి చూసారంటే అసల బాటిల్‌లో ఎన్ని కాయలు కాసాయో అండి. పెద్ద పెద్ద సైజు కూడా పెద్ద పెద్దగా చాలా కాయలు కాసిందండి ఈ మొక్కనేది. అంటే ఇంచుమించుగా 1 ఇయర్ నుంచి ఈ మొక్క అలా కాస్తూనే ఉందన్నమాట. నేను లాస్ట్ సీజన్‌లో మీకు చూపించుంటాను నేనది. ఆ వీడియో ఉండుంటదండి. చాలా చాలా బాగా కాసిందండి. దాన్ని ప్రూనింగ్ చేసేసి అలా ఉంచేసిన తర్వాత మళ్ళీ చిగురొచ్చి, మళ్ళీ కాయలనేవి కాస్తుంది. అలాగే వాటర్ బాటిల్‌లో మనం సిమ్లా మిర్చి వేసాం కదా! అది కూడా చూడండి అది కూడా పండిపోయింది. అంటే పండిపోవడానికి రీజన్స్ అంటే చాలా ఉండొచ్చండి. తయారైపోయిన తర్వాత పండిపోతుంది. దానికి పోషకాలు సరిపోకపోయినా అవి పండిపోతాయి. ఒకవేళ ఏదన్నా ఇచ్చినప్పుడు కొంచెం క్వాంటిటీ ఎక్కువైనా పండిపోద్దండి. చాలా కారణాలుంటాయి పండిపోవడానికి కూడాను. ఇది సైజు అది సిమ్లా మిర్చండి. అందుకని సైజు పెద్దగా పెరగదు. ఇదైతే ఇప్పుడు వాటర్ మిలన్ అండి నేను మీకు చూపించింది. చూసారు కదా! పిందండి పాలినేషన్ అయితే జరిగిపోయింది. బానే అయిపోతుందండి వాటర్ మిలన్ పాలినేషన్ అనేది. ఎందుకంటే దానికొచ్చేయన్ని పసుపు రంగు పువ్వులు కాబట్టి పాలినేషన్ ప్రాబ్లమ్ లేదు. ఇదొక పిందండి. ఇప్పుడైతే ప్రస్తుతానికి 3 పిందులైతే వచ్చేసాయి దానికి. కాకపోతే అంత అన్ని పిందులు కాయడానికి బలమనేది సరిపోదు. వాటర్ మిలన్‌కి అనేటప్పటికి మనకి కుండీ సైజు చాలా పెద్దగా ఉండాలండి. కొంచెం పశువుల ఎరువు లాంటిది కొంచెం ఎక్కువగా ఉంటే తప్పించి సైజు మనం అనుకున్న సైజయితే రాదండి. చూసారు కదా! ఆల్రెడీ 2 కాయలైతే వచ్చాయి గానీ దానికి బలం అయితే సరిపోవట్లేదని నేను అనుకుంటున్నాను. దాని తగ్గట్టు వర్షాలు కూడా బాగా పడుతున్నాయి. మనం ఏదన్నా వేసినా కూడా దానికి పూర్తిగా అందక ముందే అది
ఎళ్ళిపోతుంది కదా నీళ్ళతో పాటు. అలా ఎళ్ళిపోవడం వల్ల ఏమో అండి సైజ్ అయితే పెరగలేదు. నేను అనుకోవడం కాయలు తయారైపోయినాయండి. ఆ తీగైతే వాడకుండా తీగైతే కూడా ఎండిపోయింది. ఇంకా ఉంచినా వేస్టే. ఎందుకంటే తీగ ఎండిపోయింది కాబట్టి ఎలాగో ఇంకా ఆ కాయలనేవి పెరగవు. మిగతా వచ్చే పిందులకు కూడా ఇబ్బందే బలం అది సరిపోదు కాబట్టి తీసేస్తున్నానండి. అయితే అవుతాయి లేదంటే తీసేద్దామనే ఉద్దేశంతో వీటిలిని కూడా కోసేసానండి. కానీ ఒకసారి మనం కట్ చేసి చూద్దాం అసలు ఎలా ఉన్నాయి లోపల ఏంటని మనకు తెలియాలి కదా! ఈ దానిమ్మ మొక్క కూడా వర్షానికి అసలు ఒక రేంజ్‌లో పూతొచ్చిందండి దీనికి. ఏదో పువ్వుల మొక్క పూసినట్టుగా పూసేసిందండి. పూతయితే చాలా చాలా ఎక్కువొచ్చింది. అలాగే తర్వాత ఆ పూత కూడా రాలిపోయిందండి. మళ్ళీ పూతయితే మళ్ళీ స్టార్ట్ అవుతుంది. చూద్దామండి ఈసారి ఎలా నిలుస్తుందనేది. ఇంతకుముందు కూడా కాయ కాసింది చూపించాను కదా! అలాగే మన వాటర్ బాటిల్‌లో వేసిన పాలకూరండి. ఇది మూడో హార్వెస్ట్‌కి మనకి రెడీ అయిపోతుందండి. ఆకు చూసారు కదా! ఇప్పటికే 2 సార్లు హార్వెస్ట్ చేసి చూపించాను మీకు వాటర్ బాటిల్‌లో పాలకూరనేది. మూడోసారికి కూడా రెడీ అవుతుందండి. మామూలు కుండీల్లో వేసుకునే కంటే దీనిలో చాలా ఫాస్ట్‌గా మనకి రెడీ అవుతుంది. చూసారు కదండీ ఈరోజు హార్వెస్ట్. కొన్ని పచ్చిమిర్చి అలాగే ఈ వాటర్ మెలన్ అండి సైజ్ అయితే అవ్వలేదు. కానీ చూద్దామండి అసలు ఎలా ఉంటుందనేది కట్ చేసి చూపిస్తాను మీకిప్పుడు. చూసారు కదా! సైజు కూడా ఇది కొంచెం వంకర అయింది. కాపోతే దానికి బలం గనక సరిపడా వచ్చుంటే చక్కగా మనకి రెడీ అవ్వనండి కాయయితే. దానికి బలం సరిపోకపోవడం వల్ల నేనేసింది 20 లీటర్ల బకెట్ అండి. అందులో చాలా రకాల మొక్కలు అన్నీ అయిపోయిన తర్వాత దానంతట అదే ఈ పుచ్చపాదనేది వచ్చిందండి. నేనైతే పెట్టలేదు. దానంతట అదే కిచెన్ వేస్ట్ ద్వారా వచ్చింది. అలా రావడం వల్ల దానికి బలం కూడా సరిపోలేదండి. ఒకవేళ మీరేమన్నా వేస్తే గనక ఈ వాటర్ మెలన్ వేసుకొని ఉంటే గనక కంపల్సరీ పశువుల ఎరువు తెచ్చి వేసుకోండి. అప్పుడు దానికి బలం అనేది బాగా సరిపోయి సైజ్ అండి మనకు బాగా వస్తుంది. ఎంతైనా మన ఆర్గానిక్ పుచ్చకాయ అయినప్పుడు దాని టేస్టే వేరండి. సైజ్ అయితే పెరగలేదు కానీ టేస్ట్ అయితే అద్దిరిపోయిందండి. చాలా చాలా తియ్యగా ఉంది. మీరు కూడా తప్పకుండా వేసుకొని చూడండి.